King, welcome. Assalamu alaikum. Masum, welcome. Onurag, welcome. Offline, welcome back. क्या करता है तुम? या मैं डांस जानती हूँ, इसलिए फैसला सोना कितना सोना है, सोने जैसा तेरा मन, सुन क्या कहती है दीवानी दिल की धड़कन। मैं तेरा मैं तेरा मैं तेरा मैं तेरा मैं तेरा हीरो नंबर 1। Winter, welcome. Hussain, welcome. Jatu ki chapi le jatu api miru milen dubara. Are pagol lage ami kona bari jabo keno pagol. Offline, where are you from? आप कहाँ से हो? पाकिस्तान और इंडिया? Welcome back, Red Bull. Okay, Mumbai. रात पे मैं थोड़ी थोड़ी बैठे बैठे डांस करती हूँ और समटाइम्स उठने के बाद मैं डांस करता हूँ। तुम मेरे ब्रॉड पे आ जाओ एंड थोड़ी थोड़ी सेंडिंग करो। ओके चली मैं चली, आप तो सेंटर हो ना, तो थोड़ी थोड़ी आकाश क्यों से राहुल पेन किलर भैया करो। नीरो वेलकम, अस्सलाम वालेकुम। हानी भी वेलकम। स्पर्शो वेलकम। ए राहुल क्यों से वाओ बोल लगा? वालेकुम अस्सलाम, क्या अवस्था नीरो? मुझसे शादी करो। निशो वेलकम, मीजान এই যে আপনি কথা বলেন না কেন? হোয়াটস ইওর প্রবলেম ম্যাম? মামুন ওয়েলকাম। মিস্টার সেন্টার এই যে তো ভালো আলহামদুলিল্লাহ। कब तक जवानी छुपाओगे रानी, अरे कब तक जवानी छुपाओगी रानी, कबारों को कितना सताओगी रानी, कभी तक किसी की दुल्हनिया बनो फारिदी में भी এটা তাই না?
কেন সবাদা গম আছে না চাট গায়ে আপনি হাম और कब तक जवानी छुपाओगी रानी कमारों को कितना सताओगी रानी कभी तो किसी की दुल्हनिया আপনি চিড়াएंगे no I no চিড়াएंगा no আল্লাহ ভালো আছেন আপনি ফারিদি থ্যাঙ্কস ফর সেন্ডিং বিএলকে তাহলে আই গাজী হুইরা বুঝছেন নি কেন চিড়াং বলতেছেন যে আরে বাজি সরি সরি আতি না থ্যাংক ইউ বিএলকে আলহামদুলিল্লাহ ভালো আছি খাইছেন নি Thank you so much, Akash. झुमका दिलाऊंगा कंगना दिलाऊंगा सब कुछ मैं लाऊंगा तेरी कसम ना चुराऊंगा तारा भी लाऊंगा सूरज झुकाऊंगा तेरी कसम कभी तो मेरी दीवानी साजद बाबू Ghost Rider, welcome. Chapata bhaiya, welcome. Assalamu alaikum. Faridi, আপনার নামটা অনেক ইউনিক এন্ড সুন্দর লাগছে আমার কাছে আগে চিটাগাঙে ছিলেন নবাজি ফারিদি আমি এটাই বলছি কোনোদিনই চিটাগাঙে ছিলাম না বেগুনের বাসা অল্প অল্প বাড়িতে আপনি কোথায় থাকেন চিটাগাঙে কিরে ড্রাগন মারি যায় না কেন চা পাতা ভাই তুমি কিন্তু ভাই আমার মনটা নষ্ট করে দিও না জয় ওয়েলকাম আলাদিন ভাই এটা ঠিক না বুঝছো তুমি চিটাগাঙে থাকি ও রিয়েলি বদা তাহলে চিটাগাঙে একদিন দাওয়াত দিয়ে দাও ओ मासूद भाई मुझसे शादी करोगी अरे চলে গেছে মাসুদ ভাই এই ভাবলাম ভাইয়ার সাথে একটু মজা করবো আসসালামু আলাইকুম ভাই আরে ভাগছে উনি সাইক্লোপস ওয়েলকাম আসসালামু আলাইকুম मुझसे शादी करोगी ऑल टाइम दावत हाँ यार दावत फरे गेले वो চিনবেনই না কয়জন ফরে কোন নাম কি এরা কোনতে নাইছেন সাইক্লোপসের বাচ্চা always miss you winter welcome কেডা আমি আপনার মাঝেডা ফারিদি নিয়া বুপিকে টান দিতেছে খেলবো না আমি টান দিলা হ্যাঁ না বড় বড় হোস্ট ভাবছো দেয় ও থ্যাংক ইউ আহারে বাতিজি জি বলেন আপনার নামটা আমার অনেক ভালো লাগছে ডাকতে ভালো লাগে খুদাই পিকে খেলার সময় তোমার সেন্ডিং কই থাকে শয়তান বেটা কেরা পিকে তাই ইয়া